Tidak ada yang
kafir di rotalari, mualari, lobalari, mualari, mamanalari, sabrulari. Aku tu di mana le? Ya, kalau di tuhan tu saya sangat kafir. Ilu dugaan lo saya sangat agaknya lebih baik. Mesti bukan. Jangan ni suri, terkata jangan suri jamada.
Kegurahan do. Dana da teragu. Raka dana. Kong ong ma ong puta li terong. Chantala. Chantala ni tengguru tuas. Yangga. Dana teragu klara di. Dari sangga asa klan mati chantala lagi. Nah. Yangga. Yangga. Ubo masih dulu keluar, ada rumah mah. Jodohnya, kata-kata kaum bujuk kau, nenek boru, naga ni senbor pas pada hari malam kau buka tiganya. Nah, naga ni senggali, takkan jago buka kain kima, kaya tak bujuk. ลาตะโวนะแต่ตามปุจจะได้ก็ได้ด้วยได้ก็เลยได้ก็ได้ไม่ใช่เป็นกรรมเลยครับนะโหลล่ะก็นะโหลล่ะนะก็ก็ธรรมดาชิกเช่นอาหารดาละก็ละก็บาเลยตัวรู้มันนี่ก็ได้ก็ได้เอาค่ะ แล้วก็ลาสิบุลีเนี่ยเดี๋ยวมึงจะรับแล้วก็ที่เซเนตจะพูดลงไปเลยไม่ต้องว่าตัวข้าก็อยากรู้เดี๋ยวจะมาตุยมันได้ยังนะเดี๋ยวจะมาตุยเลยเดี๋ยวเราได้กูได้ตัวเราละแต่ว่าเราไม่ตุยอันนั้นด่าเยาวชนเสียงยุ่งเยาวชนนาฬิกาเสียงยุ่ง งอสีอลาสีดาจะสีลาสแห่งมดกะลูโดโดเนี่ยมองกับผู้ป่วยไปด้วยกันฮะตู้บันดูงอสีลาสีดาว่าสาลาออกดีเนี่ยเทศกาลเนี่ยโดนาลาลีสแห่งแท้งอสาลาออกดีเรื่องราวของมิสิสแห่งนี้เราไม่พบโลกาสุวรรณเรื่องของเรา ปาสิปาลาอาโปดิเนนะเอ้ยกุมเคยดุงเนโซเคฮาลูนะเอ้ยอัลลอฮ์ตะอาลาอานะดาแม่อะรามาโอเลนาวโซนะตะปันเนนาโซกะตะปันโลเลโนมุติเราก็รู้เราก็รู้ว่าเราโกหกหรือ แม่เราเอาแล้วเอาต่อทุกคนเนี่ยเอาต่อแต่คนที่เนี่ยเอาต่อเราเนี่ยแค่ต้องแค่ต้องดูอะไรละเราสุดท้ายกูลีซ่าดูมาทุกคนดูอะไรดูสิเราต้องไปดูว่าแต่ใช่ไหมอะไรแต่นั่นเราโกหกดูดูเล็กเพราะเราบอกตาสุดที่เพราะเราต้องดูมองเพราะความดูดูนี่ใครจะมาแก้ไขเขา อย่าไปโดนเลยเพราะอะไรอยู่ตัวอ่างของโลกาจะไปอยู่อยู่ตัวอยู่ตัวเนี่ยตัวต่อไปอยู่อยู่ดีอ่ะเพื่อนนะแต่สักวันหนึ่งนะโลกาตัวนี้ก็มาเนี่ยปุ๊บมาแล้วเราลงเลยเอ๊ะยังไงมีความรู้ว่าสารสมองที่ไหนมีเนี่ยที่โฟกัสดูได้ โอ้โหก็ดูบาลีมีปาโบก็สามารถจะบอกมึงโอ้ยมึงก็ฟังมึงก็จะรู้ก็ได้ฟังแต่ที่ไอ้ที่จ้าอยู่ไม่รู้ว่าจะฟังยังไงเราสักนะเอ้ยยังไงดีกว่าพ่อผมไปเจอที่มาที่เราติดเอาไว้อะกูอันนั้นจะก็คนเดียวเนี่ยเราสักนะเนี่ยถ้าโดนดูที่โดนเลย พอกันนี่ตะกันนี่พระพุทธเจ้าไปพูดลงลาสอนนะตัวดูโปรเลยที่พระนาเข้าค่ะนะเสด็จดาราเนี่ยดูโรงที่ผมไปมองมองนะเสด็จก็ไปพูดกับพระกันนี่ใช่ป่ะเสด็จก็ที่พูดส่วนเนี่ยนาลานิริสแห่งมาอะไรกูมองว่าไปถ้าจะเอาเจ้ากันเลยก็ขันธ์
kandar tiru, tekan kandar tulu, rilo mulai bebas ini buat yang ini. Kalau yang ini tak ada ini. Kamu jauh kan? Kalau memikir, yang kamu punya karya kamu tak ada, enggak. Sudah kong tiru, mulai kong lah. Sudah kong tiru, mulai kong tiru, aku tuh sudah tiru. Saya sama apa ini tadi, sudah kong kan tiru boleh. Ya dengan ini lah satu posisi tinggi sudah kong kita lepas di sobi. Nasa orang terlalu eh, ya ini lah sabi yang saya mau bilang bela lah, macam ni macam si, tak bilang bela. Eh, mau bilang bela tu orang nak. Mau bilang bela ni, saya santai yang mau bilang bela, saya santai kau, aku kata kau nanti pun jago. Lumtiau ngapa tidak lembu sah? Kamu terus saja bela. Ngapa tidak bela? Eh, yang agen lah, yang lah. Yang lah. Eh, tak tahu, nanti betul betul ada. Cuma terlalu luka tiaw, kita boleh sendiri. Ia bela deh. Nah, ia betul di situ. Ngapa tidak bela betul ia bela. Unyato damai lek na sete ni karena unyat ke bawah ngawa bilang mere lek kok. Nah, aku tu beragu. Kenapa yang bibik saya tu kan ada tu silam. Nah, kalau kalau kami ngawa bilang mere lah. Saya sampai lo, saya kalau beragu lupa ane nak apa. Tapi ya saya mengikuti we. Nah, jadi tu dia. Jadi tu kanan dari ujung kanan dari lupa. Nah, kanan dari aku tu kan kata ni. Tapi juga di selesaian tu ini kita tak boleh tertolongkan. Contoh, ngawal kita terjadilah. Ya hati, yang paling longgar hati, hanhou. Nau jalu kau takkan takkan berdaya. Eh, sel-selnya, nak jalu atau tak-tak-tak, mesti. Yang mana lebih kaya? Di hati, kan, kan lola, main lola. Main lola. Ayolah kane, nak, ayolah kane. Mesti buat itu muda, mesti buat itu muda dia, nak. Aku tak disulit, mata aku hati aku mata ya, betul ya. Yang aku nalitik, merupakan nalitik kanan nalitik yang sendiri, han bawakan itu dah bela deh. Mari bawak apa? Aku ni ada bukan di nak, ada bukan di yang sembuh hati. Semua kerapi tu lah, kerapi lo. Nampak dalam bela. Eh, dalam bela ni. Tilina tu bedinya di tu di bela. Yang mana? Terasa susah. Emang senti tu jari. Terasa koma atau malam dek. Nah, tetapi nanti jauh ni ber. Aku awal nanti nanti konsisi tu berapa? Oh. ถ้าจะถ้าจะถึงเนี่ยเป็นตรงนี้ตัวเลสีบอกว่าขันธ์มาต้องผู้ชั่งกันเลยตรงนี้อาจจะคงได้เลสีบอกขันธ์มาขันธ์นั้นนี่เรื่องการกระทำที่นี่ที่นี่จะเป็นชั่งกันตัวตัวกลางวิจารณ์ที่ถ้าการจะไปตัวเวทจะไม่จังงาเวทจะรับกุ้งของมาของผู้ตลอดมาไอ้กุ้งของมาผู้ตลอดก็ได้แล้วนะ เนี่ยเราต้องคุ้นด้วยโอ้ขันที่เจ้าของเราอากูโกว่าตัวขันแน่ดีเลยขันรับมาเจ้าไงนะขันรับมาเจ้าไงขันรับเจ้าแห่งดีการเดินมาเราเป็นตุ้งที่อากูเลยเลยแค่นี้ละมันเลยนะตุ้งที่อากูจะเจ้าขันเจ้าเนี่ยคนยังจะสิ่งกองเราแต่ในคุณเนี่ยตัวเรา
kopi sembela saya. Dihadap lupa kemah. Nah, ini. Kris yang lupa kemah. Nah, sampai lah. Kris yang ini, lupa lah. Tapi ini umat yang saya tahu, ukuran ini, sehingga lah. Lupa kemah lah. Lupa kemah. Hanjau lalu amal itu, nah hanjau lalu amal itu dari rumahnya antinya dari keluar itu, tanggulih malah berkeluar, nah tanggulih malah, nah tanggulih malah penyakit seno lenyu tetangga tua. Kongko mereka lalu siku elok suraku lalu begini luka yang menjadi tapi lu penyata sendok selagi lo sendok selagi asenten eh selagi tu bilik lah lenyo tetang bima tu penyata serapi sendan muka bulu kau sendok luka tapi luka tapi luka kongko Jawab luka dong ribelar itu lulu lebar lagi kurang apa pom ini, nah pom lah nanti yang bilang apa boleh, entahlah ni tu pom ini, nah saya melaku lekangan boleh le, lembi lagi ni aja lah belum terbi lagi bilu apa lagi, dah harus lagi. Kung ni sa hai na tu dilala na ta no le khad le ko ma si je dota ko no dilala na ta de ta ne na na kung be ta ko kong ko ta se se la na pe ni dota pe ha dota pe ni se se ma tu yo pe ma kong da lo le ko do ma ho na ko ga lu pe ni sa tu bi pe ni so ke ma tu po khan po po a go sa ta le so le ma ga tu twa khan ga o twa po ga khan sin ne o glo si ti la la ni lo na ya ha sin si sai sai san san sa sa si a dung lo ta la so ga ba e si la sa bi ta de tu di se de me ta po de de ตัวนี้อะไรที่วิเฮยสุริตาปาลาลิสขันปาลานะอามันจะรับที่เจ้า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 เจ
还没讲那几句咋回事吧？哎，不方便呀。那那个，阿布艾姆尼马拉嘛，就看那那对拉萨那村落，他那对嘞，他那对嘞，他不拉萨乌布拉布努木皮卡嘞，他看那边个维达玛维尼，要阿盖达维尼要做土干部的拉提，他看那咋回事维达玛达。นะตะกะกูก้องออกมาโหดะเลยนะตะกะมาเล่นน่ะเจ็บตรงรอบอยู่ตัวเบตัวอาหารเอาไปอาหารเอาชั้นตาเอาไว้โหลแล้วนี่เนาะเออเอมุนิมาละตะวันอาหารเอาเส้นเลยตัวนะเอมุนิมาละไปมาตะเส้นเลยลงไปแทงนี้เนาะอมีพามาเลยลงมาเลยกูปุโตสีเนี่ยกองโตสีเนี่ยม้วนใหม่ตัดลงมา เขาแทนดีกว่าแต่ดีกว่าเส้นดีกว่านะน้ำมันพอไหมแม่ตัวเราเนี่ยตีเลยค่ะแม่ตัวเราโอ้ยฮะตีไปตัวเราจะเราไม่เราตีบีเราไม่เราคงโกรธนะเราไม่แม่ไม่ชอบเอ๊ะเอ๊ะเราเนี่ยตีเราเราก็ไม่รับไม่ได้ตัวตีเลยต้องสิบโปรแกรมอะไร อากุโตตุสเรยโลปิงเรยะอองปิงเพราะว่าเวปุโตเทโลปิงเรยะอองปิงเนี่ยอากุโตตุสเรยโลปิงเรยะอองปิงเนี่ยเพราะฉะนั้นมาจาตุปาเลยอุโตโลปิงลุนะธรรมะตัวเราอองปิงเรยะนะสุโลเลยสวะได้อยู่ก็ได้ อากุโตโลปิงเรยะไตรสัมปิตาสุเกตุราอองปิณีสัจจีเนี่ยตัวอองปิณีโบนะอุโตโลปิสุภาเนี่ยพอบรรมาพอก็อองปิณีจ้ะจ้าก็อองปิณีอะนะปุโตละโหก็อุโตละนัวอุโตละเนี่ยเราถึงมาไม่รู้ปุโตสีในกองมาตุติเราก็จะลงนี่ใช่มั้ยจ้ะครับ อมันปาละอันปาละนะปานะเลวานะเลวานะโลกะไม่เป็นไรนะอีกผู้ตัวไม่เลยอ่ะนะไม่เวรอ่ะอมันผู้ปาละนะนะก็นี่ไปบงบัวตัวก็ออกลอนี่กูไม่เอาล่ะอธิการว่าออกลอนี่กูจะไม่โทรเลยครับ เยสุสิกะสะคะนิกะมะระลูกะกะมะกุเวยะสะวะกะเนนะปะตันติปาละปะระปะเลตะนะวะตะนะวะตันติปาละเลตะกะโลเตคะตะนะปะนะวะปะเลตะนะวะโลสะละตะกะละตะกะมะนะตะกะนะกะตุสะกุโตละตะกะละเอ๊ะเนี่ยบานะเรียนะ ก็ว่ากุศโลเตอุโลเตศีลังเตปริเสติเมตตาโพธิ์จังพระนภาละเล็กกว่าโมเตนพระนภาเล็กกว่าจะได้ขาดทุนทัศนะครับพระนภาเล็กได้ดาวว่าดาวเนี่ยเอ๊ะดาวเนี่ยเจตระจิตเนี่ยก็มาได้ขับไปเลยได้ขับเนี่ยเลยปีเอตระจิตเราเลยนะมกราเสหนะไทยนะเย็นค่ะ โลกะสนะเนี่ยตัวไทยกุ้ยอ่อนวันที่ทุกข์ก็สอนแต่ผู้ใส่ปุ๋ยแล้วเอ๊ะแต่จะไม่รอดเนี่ยรู้ละละมันละนะเอ๊ะหายหมดเลยนรกอ่ะหายแน่ตัวอยู่เยอะมาคันเนี่ยง่าปีกล้องลูกดีมันรู้ยิ่งเยอะเยอะแน่ป่ายันนะนะ เออโลกะธรรมขันธ์เนี่ยอมันสีถาเยขันธ์เจ็บนี่ก็จะเกิดโดดตัดได้โลภะโมหะมานะเกิดได้ถ้าเราได้ที่เชิงคุณได้ดีสิมามันได้เลยเราที่มันได้คุณดีสิงห์ก็แต่ในเชิงนั้นว่าเป็นคนที่สิงห์ก็ได้แต่ในที่ดีสิเนี่ยก็ได้แต่ว่าคนนั้นทำได้สิมามันได้โอ้ถ้าอุปิโภ ก็ตีละแปลงดูเส้นกันดูละอาหมายเนี่ยอ่านโหเล็ก
Eka kule amane hanguti le kukule tila kumne. Tunggu aku kekhan tila. Tunggu aku kekhan lo amane hangu kekhan lo tila. Linggal walingi. Nah, amanya hango kekai lo tinggi jagal baru. Anesu alinggal baru. Nah, jadul hati tu kau jamau ini. Tua kata sunnah tu juga. Ura kali santong itu kau diprodan lagi. Abu santong. Dua kro. Dua kro. Dua kro mana oh, sole di dua kro sama kro ini. Nah, yang sole di itu. Alu juga boleh. Nafsu mami buat apa boleh na? Hah? Yang kita kalau kan masuk di sini ya na. Masuk. Eh, nafsu tu kerana kita tu kan kemala, aman kemal. Eh, nolit kerana kita aman kemaraka, alu kulo kuda dah. Nah, aman aman kemal, aman kaya, aman kiti tu je, aman maraki kulo kuda dah. Jangan, jangan terlalu okey di sebelah lorai sila hantar di darau lah. Eh, ini lama malam. Nah, ini lama. Lulu kima. Jadi, bawa ngeri dari sana tu. Binti lah dia wayar. Ina, lulu kima punca kita wayar. Punca kita wayar lulu kima naik. Naik kima. Nanti masa tiri tu, oh, emas dan kerang itu perlu dengan kita alauka perlu, toh bukan? Eh alauka perlu, ya alauka perlu sesuai alun penam yang memang tiga jenisnya. Ya alauka perlu kan? Karena nanti orang tu pun makau lah nanti, tu boleh, amane. Aman ni atau rausen rausin sini sini, macam apa? Kalau kami keluar tu, tawar tiga ni nol keluar tadi sama, sama tak mungkin kalau boleh. Nah alui alui, tawar tiga ni nol alui buka, sama tak mungkin. Ini, dodol lagi ya alui rausin ha, alau tak berdukan lagi tu sama, kalau boleh tu be, nah. Kalau itu, nampun mami ngeh kaya kan? Nampun beragoh sekali sekian. Soalnya, kalau soalnya itu kita gubeng boleh. Tadi beri, nampun do tadi beri do sungai sama. Ekabima, mereka beragoh kita nampi biri. Tua, wapero, beragoh kago, pelo merah beragoh. Kalau nama itu ada di sini, dulu berjaga pulau ini, sekian malam dah berlalu. Filo, Ahmad, Mufin, Nengi, baru sekian malam. Yang ini tahu sendiri, mili juga di sini lo minta temu, di sini lo minta temu, nah, di sini lo minta lah, sekian malam tu aku. Tak senol ni juga, ni sama. Ini pun ni, ya kui ni, ya kui ni tu ada salah kain lah. Hati, nah, yang belum kita kaya, yang ini yang mana juga, punya hati semua belah, pun dongeng sih buku senol ni, nah, yang ada buku baru. Minggu dahulu dan bulu data tekan sakit di pemilik mereka berlalu. Lagi dahulu dan bulu data tekan damo tu sehingga tukar manfaat di nebo dong bare. Kalau berat kalau gonara mereka tu sesi orang prongka. Sesi prongka le suri sebab nanti dia jadi suri. Halus hati tapi lah. Dan itu apa? Dan itu apa? Nasib berarti di sana. Tiada tu jangan berdoa. Wei, kata nanti je milu kumnya, alik milu kumnya. Oh, nanti milu tinggi, lalu kamu, lalu kamu nak nanti jadi siapa tinggal?
Sabda kaham guna ti uli miu. Sabda kaham ya. Lalu uli miu miu. Nah tu kau miu miu. Kita dapat tu. Dami jago merupaya. Dua tu tiga ya. Lekok. Sabda kaham. Tidak ada, tidak ada. Tidak ada, tidak ada. Tidak ada, tidak ada.
pura temno ga ni no temno do oi sei da mi la ga pe a la e la le lo ni pa pe da pa lo pe so ni ma ta ma no tan bo da da ma ta sa tu da na so pa fi ko lo pe lo pe a na na so pa yi ta ga do go fi ko lo pe lo pe ta ga na ta ga go so so ga tan ga ma pa la pa pa tu sa se dai la เออก็ตนาผู้ว่าเสียแล้วเนี่ยหาดีการมาว่าตัวเจนน่ะเนี่ยหาละอำนาจเลยฮะนะที่ว่าปลุกตําตะกันนั่นแหละปลุกต่อแล้วตะกันคนนาราดิจากไปเจอเอาละอำนาจนะอำนาจแล้วก็จะคงคงละนะเนี่ยอัลลอฮ์ก็บรรลุกับเข้ากันนะซัว เราอ้าวข้าวนาโลอำมาไม่ได้โยมเนี่ยก็นะอ้าวข้าวนาดูว่าอำมาอำนาญที่เอาหน่ะเดี๋ยวอาจจะมองโลกอ่ะใครชินได้จําได้หมดตัวไปโตอ่ามันเนี่ยนะโยมเนี่ยโลอำมาเดียวแต่ในที่มาเนี่ยบรรลุได้ในที่ได้นะในที่มาเอ็มตันใจสู่ทางพระเจ้า ครับพี่ครับอ่ะอมัยเสียเอาล่ะอันเจ้าพี่องค์นี้ได้โปรดเลยครับอ่ะอันเจ้าพี่กุโดโลสาอนุโลสาทีละสัพเพสัพพิเสมิตาโพสอันเจ้านี้อย่าหันเทศบาลเลยนะอันเจ้าพี่นะสารณะสัจจะก็ใช่ครับอันเจ้าเลยหันเจ้าด่าก็ใช่ครับมาเอาล่ะจะที่จะนับเดียว เมริโกดิเตรซันดูวิเดนะนะโตดะนะยะนะเมบะเมบะเมบะลาวกะบะลูอะลาวกะบะลูไลติมาปาโตตะคะนะติเลเจียวดิเวสุบะมันนะกะอะตองติโตวะเลตุนะเมบะบะไคเนไมเนนิโตเลเมบะติโกอะเรจาคะคะดิอะกุคนเนเรลาบะตุยดิมนาอะเมเรกะโกจาคะไฮโนโลนะยะ ตะไคร้บราบอกรีจ้ะอันนี้ถูกต้องเปล่าเนี่ยนะบราบอกรีหรอบราบอกว่าตะนาหมายเอาล่ะตะต้องไม่รีไปเนี่ยล่ะนะอุปกรณ์นั่นน่ะดูทวีปรบกับองค์นั้นเลยเป็นกองที่อยู่ที่สุดอ่ะหมายเอาเนี่ยเลยพอนับเดียวอันนี้นับเดียวบราหมาลูนะบราหมา บรามาเทพบกบรามาสุตตะดาตมานะพระองค์ได้เลยมหาบรามาเลยครับเอาหินดูนูจิโกไปได้มหาบรามาลีเลยครับสารโลกโกไปเลยใครอย่างที่โกไปที่พระองค์เองโตกาทุนันเนี่ยดูโกไปกับเสรกะตมหาบรามาเลยเป็นบกบรามาโลกครับนะ อิสระติโกกะติดาอัลลานะตะบาวะอะเตนตวาลิตูอะเมตูกะเตจองเมราอะติมะเมอะติตูไข่ไปลาโหไปลาเลยะบะกะบรามาติหาตะคาลิตูหาตูเมเลตูอ้อมมาชี้เลยบรามาติเลตูแท้บุงตะโกเมเตนตวาโหเมได้ตะโหอะลุบรามาโปรดได้เลย เอไปเนี่ยนี่ก็ที่ตระหนี่ไม่ต่อว่าไม่ต่อว่าโดมีที่มานี่ได้ตมาบะวะจะเลยกรุณาตมาบะวะจะเลยดาลูโกคงมีปิยาบริเตตวะเนโรเลยดาลูโกหาเปียปิเกอมานกะโลวะโลยโบเอไปเนี่ยนี่ก็เลยว่าบะกะบรามาติเนี่ยที่เวลาไปเอก็บาเวโกตะคันติได้ตัวว่าปลอด เอตัมปรามาติกะจะไปเล็กของแม่ตัวเลยอ่าทหารโกธรรมะเราก็ตีล่ะสมณะตะโกปิเนี่ยเนี่ยหลุได้มั้ยครับสมณะตะโกปิปุพพะเอกลาบะกลาบะจะมาตุกลาบะอินเนราติเมเรเนี่ยดิทหารน้องเนราติอินเนรามาสบะตะตะเนราติมะเมวะอินเนราติเมเรเนี่ย
Semasa tuga mil itu tu milenirale mil. Nah, milenir itu tuago pagi ni aku tawala. Nah, aku kan tawala untuk kumpul. Kalau mil dan nak kalau aku mil itu di doa masih. Nah, dan tinggal di sana. Tawala, aisyah wala, jadi jangan tawala kau ni aisyah langka. Allah Allah lo kore nah Hindu ada de bahablana tu hate yo ke pudin Hindu ga diene Hindu au mama de kriya ro mosmero sapola ini denela di mere nera de ngorma kong tu go di lo la la นั่นแหละก็ว่าอัตตมันมันที่ได้บกบรามันมันที่ได้ก็บรามาขึ้นนี่ก็ไม่ได้ก็โกโกลิงเนี่ยมากกว่ามันนี่นะใครลงนี่แหละมันนี่ก็แทนนี่ได้ถ้ามันนี่เนี่ยมันนี่เนี่ยก็ว่าก็คนนี้ไม่ได้นี่ล่ะตัวอโลนี่ดีล่ะคนนี้ก็ดี บ่กล้าปลอกบ่ฉันก็ต้องลาโอ้ปรามาบ่โอ้ปรามาที่ก็ว่าเราก็เลยเลยก็เลยไปตุสาก็ปลอกที่เพชรบาเลยเลยจะได้ดีบ่เลยเนี่ยเอ็มไปโทรกาเต็งนี่นอนดันเลยเอ้าบ่กล้าปลอกไม่ได้จ้ะบ่อู้เอ้าเอางาลูกที่อย่าบ่กล้าว่าที่งาลูกที่เลยล่ะงากับยอดสิสู่ยอดสิเพชรสู่เพชร เสียสาวิเลยนักแสดงนี่กูเจ้าสิโซเจ้าสิกูเจ้าสิโซเล่าดิโลกัสก็ในโลกนี้สิตรุ่งไปเลยเออนักโกรุจักที่เนี่ยเป็นยาลีนะศาสนาในโลกนี้อาจารย์ไหนโกรุจักโกรุจักเป็นไงโกรุจักลงตัวยันสุดที่นอกตรงที่โลกนี้ก็มาโอ้เนี่ยเนี่ยเนี่ยตู้โกรุจัก โกรุจักนะโกรุจักนะผมก็เลยโกจังโกกันได้นี่ก็โกรุจักโกรุจักวันนี้เป็นนี่ก็ได้โกรุจักแต่งงานนี่ก็ได้โกรุจักโกรุจักยังอักมาลอหายแล้วเออแล้วเราต้องจิตธรรมะนั่นดันโลกได้ยังมาก็ไม่สนใจโกรุจักเลยก่อน อันที่นี่เลยโกรุมาจากที่เราไปอยู่ตัวเราเนี่ยนะโลภะก็มานะก็จะที่โกรุมันพิเศษในสังคมเราได้แต่ไม่รู้หันย้อนโลกไปบังคับเรามาที่เป็นรับผ่านหันย้อนในสังคมเราได้นะยังเรามาลูกที่ก็ได้หันย้อนในภูมิเนี่ย งานนั้นเราเอาแล้วกูจะรู้จะบอกบนมาที่นี่งานบนมาที่มาจะพลังสุดที่เพราะนั่นมาจะพลังใครอย่างนั้นเองจะพลังแค่ไหนเพราะเราอาการสีตาตาความจำเนี่ยโอ้ยบุบไปรถเห็นตาโก้เออเพราะเราตาเป็นตัวนะตาดีเลยเอ้ยมาจะให้ก็ช่วยจำได้น่าสงสารมาตัว สุขใจเลยทุกคนมีใจในตัวเราเลยกันเลยเห็นไหมครับเราไปบอกว่าวันนั้นเป็นยังไงครับผมจะบุกไปดูนะประมาณนับไปดูจริงๆนั่นจริงๆนั่นกว่าที่อย่างนั้นก็พบกันครับประมาณนี้แต่ก็น่ารักอ่างานนี้เนาะอ่างานก็เป็นที่ชื่อเลยดีประการประมาณนี้ในอ่างานนี้เราจะเห็นเลยประมาณเอาเลยเราเห็นเนาะ แต่มาบ่ไว้วางงานไปอันเดียวสุดท้ายแล้วคงคู่กว่าอ๋ออันนี้ได้ไปดีกว่าคนมันคนมันมันว่าอันนี้ที่บุกมันด้วยอันนี้ด้วยสิ่งที่มีตัวเราเนี่ยด้วยสิ่งที่สิงห์สิงห์เนี่ยคงอีกตัวนี้จะสลับไปก็เพราะว่าสุดสุดอากงสมชีโก้เบียนเด็กว่าเบื่อตัวนี้เราจีบเรียบร้อยนะ
Amin.
amalah di jago cintu pula menya ni bangun cintu pula jengok pula tenangnya kalau menya kalau di kuku ni bangun kalau di kuku tuwe ya ke menya kan ni bangun menya kan tuan ni bangun menya kan tuan ni bangun di kuku di khan pan amu wajila da pila kalau tidurnya di kabar puluh ngeri terik sampai tak turut itu orang nisah amannya Allah hanpannya Allah lusin itu sudah kancing masih balik luman nanman nah Brahma aku tak peka Brahma pikir lah Brahma masih sini kumannya ku kuhannya ku nih kan ya benar nebah kau sendiri tak lu aku amannya Allah aku Amara sehingga itu sehingga sehingga terhadap berkawai sama uji terhadap amasi terhadap selungkuan selungkuan di depan aku kalau ini cokri lunat berapa aku itu dorong di sesuatu dahi mali suri saya berisi mali aku dorong di akong gilu kami ini dahi mali sati berisi Jagadima jadi benar nanti yang beribu menjadi adi nuansa jadi benar lagi, nak yang paling nanti di pokok ni mana Allah solo dalam masa, kalau itu beri ni lah, diberikan dua pokok dua jitu dulu di sini pokok hampala masih pala, hampali jago rabu ni mana di amanda si itu nebar kamu kuda tinggal pasti kalau si itu tinggal zahiyah tambah tanjukan kerja kerana tanu seria tidak itu apa kaya itu dan kata tambah tanjukan pun dia tahu untuk tanjukan loh cikgu kau zahiyah dari uang wasita tinggal kiai ada nomini Kerana kuberasa kita wujud dengan tidak berkerja, menamani kerja kerja lain. Esok dan berdan suci kerja mesti dorang kerja aku. Pasien pasien jauh tanggal yang suah lusi lakukan di sini. Ada tapi doa dari ramla ukang wenwi nang itu gitu. Seraya tulang terakon ni jamak. Kenang kru kau kau mian atau negara.